Hi all, నేను మీ Shankar. Thank you so much for tuning into the second episode of Sariggaa Choodu. First episode was a huge success and we can't thank you enough for that. We sincerely hope that we can continue this momentum and entertain you through our stories and experiences of being blind. Please keep supporting us. ఇది యూట్యూబ్ అయితే సబ్స్క్రైబ్ చేసుకోండి, స్పాటిఫై అయితే ఫాలో కొట్టండి, అండ్ డిస్క్రిప్షన్ బాక్స్లో వీ హ్యావ్ మెన్షన్డ్ అవర్ సోషల్ ఛానల్స్. ప్లీజ్ గో ఫాలో us there. It will be a great boosting for us. Before you jump into this episode, there is one important information that you need to know. When we talk about how do blinds enjoy the nature, there is one important factor that you need to consider. Not all visually impaired are 100% blinds. There are different degrees of blindness, and ఒక రూమ్లో 10 మంది విజువల్లీ ఇంపైర్డ్ ఉంటే there will be at least 5 different kinds of vision problems. For example, ఒకళ్ళకి tunnel vision ఉండొచ్చు, which means they'll only be able to see the world as if they're looking at the world through a very thin tube. Or there can be people who are with light perception like me, which means they can differentiate between darkness and light. That's it. They can't see anything else. And there are people like my co-host Raghu who have peripheral vision, which means వాళ్ళకి ముందున్నది ఏం కనిపించదు, ఓన్లీ అటు ఇటు మాత్రమే కనిపిస్తుంది, which is weird, I know, but it is what it is. And there are people who are in different stages of losing their sight. సో కొంచెం మందికి కలర్స్ అండ్ దగ్గరగా 5 meters దూరంలో ఉన్నవి కనిపించవచ్చు. There are people who can see things which are little farther. సో బ్లైండ్స్ అందులందరూ కేవలం చీకటినే చూస్తారు అన్న పర్సెప్షన్ కాకుండా ఈ ప్రపంచాన్ని ప్రతి కన్ను వేరేగా చూస్తుంది అన్న పర్సెప్షన్తో ఈ ఎపిసోడ్ వినండి. ఐఎమ్ వెరీ షూర్ యూల్ ఎంజాయ్ ఇట్. మీరేం రిలేట్ అయ్యారు, కొత్తగా ఏం తెలుసుకున్నారు, ఇలాంటి విషయాలన్నీ కింద కామెంట్స్లో మెన్షన్ చేయండి. నేను కూడా అక్కడే ఉంటాను అండ్ మా టీం కూడా అక్కడే ఉంటుంది. కామెంట్స్లో డిస్కస్ చేసుకుందాం. సో ఐ హోప్ యూల్ ఎంజాయ్ దిస్ ఎపిసోడ్. హ్యాపీ లిజనింగ్. సరిగ్గా చూడు. Hello and welcome to Sariggaa Choodu, a new Tinglish podcast in the town where we talk about everything related to blind and visually impaired lives away from the lens of media, cinema and politics. This is our second episode. First episode lo my intro aindi, what are we planning, intending to do anedi we spoke a lot, and also we spoke about some interesting topics about color, race, and festival of Holi from a point of view of a visually impaired or someone who cannot see the colors at all. I am Shankar and I have my co-host Raghu with me. Hello Raghu. Hello Uma, hello all. So yeah, we are back with our second episode. So today Uma, so ఇవాళ మన టాపిక్ ఏంది, దేని గురించి మాట్లాడుతున్నాం? So basically ఈ పాడ్కాస్ట్ రీసెర్చ్ ఫేజ్లో ఉన్నప్పుడు ఐ వాజ్ ఆస్కింగ్ మై ఫ్రెండ్స్ అరౌండ్, అంటే బ్లైండ్ అండ్ విజువల్లీ ఇంపైర్డ్ లైఫ్స్లో వాళ్ళ లైఫ్లో మీకు ఏంటి ఇంట్రెస్టింగ్ ఆస్పెక్ట్, మీరు ఏం తెలుసుకోవాలనుకుంటున్నారు అని. సో దెర్ ఈస్ దిస్ వన్ ఫ్రెండ్ హూ సెడ్, అసలు హౌ డూ యూ గైస్ ఎంజాయ్ నేచర్ విచ్ ఇస్ సంథింగ్ వెరీ సీనిక్, హౌ డూ యూ ఎంజాయ్ దట్, మీరు ఎట్లా ఎంజాయ్ చేస్తారు ఆల్ సీజన్స్ ఆఫ్ ద ఇయర్, రకరకాల రంగులు ఇవన్నీ కూడా ఉంటాయి కదా, సో హౌ డు యూ గైస్ ఎంజాయ్ దట్ అని చెప్పి ప్రకృతి ఒడిలో గురించి మాట్లాడమన్నారు. yes, and also we have an interesting experience that we recently had. We have gone to Goa. సో చాలా చిల్లర ప్లాన్స్ చేసి అది ఇది అయ్యి అంతా కిరికిరి అయిన తర్వాత కొన్ని ఇయర్స్ తర్వాత ఎవ్రీ ఇయర్ వీ యూస్ టు create WhatsApp groups saying this year we are going to go Goa gone, but ప్రతిసారి ఇంకేముందిలే ఇంకా అని చెప్పి ఈసారి వాట్సాప్ కి అట్లాంటి గ్రూప్ పేర్లు ఏం పెట్టకుండానే డైరెక్ట్ ఈసారి గ్రూప్ పేరు అందుకే నో నేమ్ అని చెప్పి ఒక గ్రూప్ క్రియేట్ చేసి we have gone to Goa. Raghu, నేను ఇంకా ఇంకొక ఫ్రెండ్ కలిసి, ఇంకొక ఫ్రెండ్ who can see. సో మేమిద్దరం, సో వీ హ్యాడ్ Raghu had an experience of beaches before, but I had my first experience and I lost my beach virginity this year. Congrats bro. పార్టీ కూడా చేయలేదు అంత అయిన తర్వాత కూడా, బట్ అంటే నాకు ఇంటికి వెళ్ళి అదే రూమ్కి వెళ్ళి స్నానం చేయడానికి టైం సరిపోలేదు. బట్ సో వీఆర్ టాకింగ్ అబౌట్ దట్, వీఆర్ టాకింగ్ అబౌట్ నేచర్
we are talking about the season with all its colors and beauty and scenic aspects. And we are talking about that day when we have become the sons of beaches. సో ఓకే Right? So I think we'll jump in, Raghu. యాజ్ యూజువల్గా నేను టీవీ నైన్లో దీప్తి గారి లాగా నేను క్వశ్చన్లు అడుగుతూ ఉంటాను. నువ్వు కొంచెం రామ్ గోపాల్ వర్మ లాగా కాకుండా మామూలుగా ఆన్సర్లు చెప్తే బాగుంటుంది, లేకపోతే వీటిలో తీసేస్తాం. ఓకే చలో. ఇన్ జనరల్ టెల్ మీ, ఐ ఆల్సో షేర్ మై ఎక్స్పీరియన్స్ ఆన్ దిస్. బట్ సో నీకు ఇప్పుడు వైబ్ అనేది ఉంది కదా, లైక్ కొన్ని ప్లేసెస్కి దే హ్యావ్ సర్టెన్ వైబ్ టు దెమ్, రైట్? నేచర్, ఎస్పెషలీ మౌంటైన్స్ ఆర్ హిల్స్ ఆర్ బీచెస్ ఆర్ యునో మన హైదరాబాద్ సెంట్రల్ యూనివర్సిటీలో ఉన్నట్టుగా కొన్ని మంచి గ్రీన్ ప్లేసెస్, రైట్? సో హౌ డు యూ, వాట్ ఈస్ యువర్ వైబ్? నీకు ఒక నేచర్లో ఉన్న ఒక ప్లేస్ నువ్వు ఎంజాయ్ చేయాలంటే వాట్ రియలీ అపీల్స్ టు యూ? ఇది అంటే దీన్ని ఎట్లా చెప్పాలో కూడా నాకు తెలుస్తలేదు. బట్ నాకైతే స్పెషల్గా ఆ ఫీలింగ్ ఏం అంటే అట్లా ఏం రాదు. ఇప్పుడు నేను ఒక దగ్గర కూర్చుంటే ఐ స్టార్ట్ ఫీలింగ్ ద మడ్. అది ఎట్లుంది అసలు, అక్కడ ఏముంది, లేకపోతే అక్కడ వాటర్ ఉంటే అది అసలు అక్కడ గాలి ఎట్లాగా వేరేలాగా వస్తుందా, లేకపోతే ఆ వాటర్ సౌండ్ ఏమైనా వినబడుతుందా, లేకపోతే కొంచెం కనబడుద్ది కాబట్టి అక్కడ ఏమైనా వాటర్ ఉన్నట్టుగా తెలుస్తుంది. అంతకు మించి నాకు పెద్దగా అసలు దాన్ని డిఫరెన్షియేట్ చేయడానికి నిజంగా నాకు రాదు. ఇప్పుడు చాలా మంది సన్సెట్ చూడడానికో సన్ రైజ్ చూడడానికో లేకపోతే సో అడిగి అట్లా వెళ్తా ఉంటారు. ఇప్పుడు మేము మొన్న గోవాకు పోయినప్పుడు కూడా అట్లాంటిది ఒక ప్లాన్ ఉండేది, పోదాము మనం పోయినప్పుడు. సో సన్సెట్ చూద్దాము, ఒక బీచ్ కి వెళ్ళి, అంజనా బీచ్ కి వెళ్ళి సన్సెట్ చూడాలి అని చెప్పి. సో వెళ్ళాము, చూసాము. నాకు ఏంటంటే నాకు ఆ సూర్యుడు వేడి ఇట్లా తగులుతుందా, లేకపోతే జస్ట్ నాకు కొంచెం కనబడిద్ది కాబట్టి ఆ వెలుతురు ఇట్లా కనబడుతుందా తప్పితే అందులో అంటే నాకు పెద్ద ఇప్పుడు అలా వెళ్తుంటే వాట్ ఈస్ సన్సెట్ అని నిజంగా తెలీదు. సో వాట్ డస్ దట్ ఫీల్? బట్ సన్సెట్ అంటున్నారు. ఇప్పుడు అంతా సముద్రం ఉండే అక్కడ ఫుల్, ఇట్లా సముద్రం ఎక్కడ ఎండ్ అవుతుందో లేకపోతే ఆకాశం ఎక్కడ స్టార్ట్ అవుతుందో తెలీదు, ఆ మధ్యలో సూర్యుడు ఉన్నాడు. అండ్ అది సన్సెట్ అని నేను అనుకున్నాను. అండ్ దట్ ఫెల్ట్ గుడ్, ఎందుకంటే నేను ఆ మూడ్ లో ఉన్నాను. దట్ ఈస్ హౌ ఇట్ హ్యాస్ బీన్. డూ యూ థింక్ మౌంటైన్స్ అనేటివి, బికాస్ ఈ మౌంటైన్స్ ఇస్ ఆల్ అబౌట్, is what I'm assuming. I could నేను అసలు రాంగ్ అవ్వచ్చు, బట్ మౌంటైన్స్ ఇస్ ఆల్ అబౌట్ యూ బేసిక్లీ గోయింగ్ ఆన్ టు ద టాప్ అండ్ లుకింగ్ ఎట్ ద హోల్ ద హోల్ యూనివర్స్. నీ కింద ఉంది ప్రపంచం మొత్తం టైప్ లా యూ విల్ హ్యావ్ దట్ కైండ్ ఆఫ్ ఫీలింగ్, రైట్? ఇట్స్ ఆల్ అబౌట్ వ్యూ, ఫర్ ల్యాక్ ఆఫ్ బెటర్ వర్డ్ ఇట్ ఈస్ ఆల్ అబౌట్ వ్యూ పాయింట్స్ ఏంది అనేది కదా. సో డూ యూ థింక్ విల్ బి ఏబుల్ టు ఎంజాయ్ దట్? అంటే అబ్సల్యూట్ నేచర్. ఇప్పుడు నువ్వు మళ్ళీ నాకు ఇట్లా నువ్వు ఇట్స్ ఆల్ అబౌట్ పక్కనున్న జనాలు, తింటున్న తిండ్లు, మనం వేసుకున్న బట్టలు, అవి చెప్పకు నాకు. ఆగవా చెప్తాను. సారీ. సో ఇప్పుడు అది చాలా ఇంట్రెస్టింగ్. ఇప్పుడు మౌంటైన్ ఆ ప్లేసెస్కి అట్లా వెళ్తే చుట్టుపక్కల ఇప్పుడు ఏదైనా ఆ చెట్లు లేకపోతే ఇంకో దగ్గర ఇంకో చిన్న పెద్ద రాక్ ఉందో లేకపోతే అట్లా, దానికన్నా నాకు ఫస్ట్ ఏమనిపిస్తుంది అంటే, ఎందుకంటే అంత ఎత్తులో ఉంటాం కదా, నేను ఇక్కడ కింద పడిపోతానే అన్న ఫీలింగే నాకు ఉంటుంది. అసలు ఏమో I don't know what they call it, but మళ్ళీ అదే అంటే ఐ ఆల్సో హ్యావ్ దిస్ హైట్, అంటే నాకు చాలా ఉంది యాక్చువల్లీ హైట్ ఫోబియా. దెన్ దిస్ ఈస్ యాక్చువల్లీ అన్ ఇంట్రెస్టింగ్ థింగ్ టు టాక్ అబౌట్. ఐ టెల్ యూ వై ఆర్ యూ స్కేర్డ్ ఆఫ్ హైట్స్? బికాస్ వెన్ యూఆర్ ఇట్లా పైన ఎక్కడో ఉన్నప్పుడు నువ్వు కిందకు చూస్తే నీకు భయం వేస్తుంది. అవును. సో ఇట్ ఈస్ వెరీ విజువల్ ఇన్ నేచర్, దట్ హోల్ ఫోబియా, రైట్? దెన్ హౌ ద వీఆర్, సో నాకు కూడా ఎప్పుడు డౌట్ వస్తుంది. అండ్ ఐ రియలైజ్డ్, ఐ టెల్ యూ మై ఎక్స్పీరియన్స్. హైట్ ఫోబియా అనేది నాకు ఏంటంటే ఇట్ ఈస్ సమ్ హౌ ద సెన్స్ ఆఫ్ ఇట్, రైట్? నాకు ఒక్కొక్కసారి అయితే బండి మీద పోతున్నప్పుడు కూడా వెనకాల కూర్చొని అప్పుడు కూడా అనిపిస్తుంది నాకు ఐ హ్యావ్ దిస్ వెరీ సీరియస్ ఫోబియా. అండ్ ఐ ఆల్వేస్ హ్యావ్ దిస్ థింగ్ ఆఫ్ పడిపోతానేమో. ఈవెన్ ఇఫ్ ఐఎమ్ స్టాండింగ్ ఇన్ మై బాల్కనీ హోల్డింగ్ దట్ రైలింగ్, నాకు మస్తు భయం అయితే ఉంటుంది. పైకి చెప్పుకోను కానీ ఎక్కడో లోపల ఆ డిస్కంఫర్ట్, అన్సెటిలింగ్ ఫీలింగ్ అనేది ఉంటది లోపల. ఐ థింక్ కొంచెం డైవర్జ్ అయిపోయినాం, బట్ ఇట్స్ ఓకే. విల్ గో బ్యాక్ టు ద హోల్ కాన్సెప్ట్ ఆఫ్ సీజన్స్. వాట్ ఈస్ యువర్ ఫేవరెట్ సీజన్, రఘు? నాకు అసలు ఫేవరెట్ అంటే వింటర్. అసలు నేను వింటర్ అంటే హ్యాపీగా బెడ్లో పడుకొని బెడ్షీట్ కప్పుకొని క్రేజీ. బట్
బట్ వాట్ ఈస్ యువర్ మోస్ట్ హేటెడ్ సీజన్? ఐ నో ది ఆన్సర్, మై ఆన్సర్ ఇస్ ఆల్సో సేమ్, బట్ టెల్ మీ. రెయినీ సీజన్ బ్రో. అబ్బా, వై? ఫ్రమ్ నేను చెప్తా. సో యూ టెల్ మీ వై డు యూ ఆల్సో హేట్ రెయినీ సీజన్? హేట్ రెయినీ. ఓకే, ఎందుకు? ఫర్ మల్టిపుల్ రీజన్స్. బట్ ఐ విల్ టెల్ యూ, నేను కొంచెం హిపోక్రేట్. సో ఐ లైక్ రెయిన్స్ అలాట్. ఓ, నేను యాక్సెప్ట్ చేస్తున్నాను. సారీ. సో ఐ లైక్ రెయిన్స్ అలాట్. లైక్ ఐ లైక్ రెయిన్. నా లైఫ్ లో కొన్ని ఉంటాయి, మ్యూజిక్, ఎన్నాళ్ళకి గుర్తొచ్చావేవా? లే అలా కాదురా, బట్ ద హోల్ వైబ్ ఆఫ్ ఇట్. బట్ వెన్ ఇట్ ఈస్ రైనింగ్ ఐ వాంట్ టు, నాకు అందులో తడవాలని ఉంటుంది, దుంకాలని ఉంటుంది. ఆర్ ఐఎమ్ ఆల్సో ఓకే ఇఫ్ ఐఎమ్ సిట్టింగ్ ఇన్సైడ్ మై రూమ్, నా విండో దగ్గర పక్కన విండో ఓపెన్ చేసుకొని కూర్చొని చిన్నగా డ్రిజిల్ కొడుతుంటే కూడా నాకు ఎంజాయ్ చేయాలని ఉంటుంది. అండ్ ద హోల్ సౌండ్ ఆఫ్ ఇట్, ఐ లైక్ ద సౌండ్ ఆఫ్ రెయిన్. ఆ పైనుంచి అలా వాన పడుతుంటే నాకు ఇట్లా, యూ షుడ్ ఆస్క్ మై ఫ్రెండ్స్. ఓకే, ఇప్పుడు నేను ఉంటే నా ఫ్లాట్మేట్ని అడుగు కావాలంటే, అసలు మామూలు ఎక్సైట్మెంట్ ఉండదు నాకు, వేరే లెవెల్ ఎక్సైట్మెంట్ ఉంటుంది వెన్ ఇట్ ఈస్ రైనింగ్. But I just hate rainy season, bro. I'll tell you why. నీకు తడవాలని ఉంటుందా? I enjoy getting into the rain. I have my experience. Like నాకు అసలు తడిస్తే no, but wait, I didn't tell why I hate rainy season. Oh shit man, come on. So rainy season ఎందుకు ఇష్టం లేదంటే నాకు ఫర్ a few reasons. ఒకటి, ఆ రోడ్డు మీద పోతే ఎక్కడ పడితే అక్కడ గుంతలు, బురద, దరిద్రం. అండ్ నేను ఐఎమ్ వెరీ కీన్ అబౌట్ హౌ ఐ లుక్, బికాజ్ ప్రాబ్లమ్ ఇన్సెక్యూర్ ఇన్ టర్మ్స్ ఆఫ్ నా డ్రెస్ మీద ఏమైనా చిన్న మరకబడినా ఏమన్నా నేను చాలా కొంచెం ఇన్సెక్యూర్ అయిపోతా. సో ఆఫీస్లోకి వెళ్తున్నప్పుడు ఈ బురదల్లో అడుగులు వేయడాలు. అండ్ మ్యాన్ హోల్స్ మచ్చ నంబర్ 2. రీజన్ నంబర్ 2 ఇస్ మ్యాన్ హోల్స్. ఐ టెల్ యు వన్ ఎక్స్పీరియన్స్. సో వెన్ ఐ వాజ్ ఇన్ ఇంటర్, నా కాలేజ్ నడుచుకుంటూ పోతున్నా నేను. సో ఒక పెద్ద మ్యాన్ హోల్ ఉన్నది. ఓకే, అది యాక్చువల్లీ సౌండ్ వస్తుంది. ఓకే, వాటర్ అని పోతుంది, మొత్తం ఏదో ఉన్నది కథ. అండ్ ఐ అండర్స్టూడ్ దట్ ఇక్కడ ఏదో ఉన్నది, మ్యాన్ హోల్ కాకపోతే ఏంది కానీ ఏదో ఒకటి ఉన్నది అని. అండ్ దెన్ ఐ అండర్స్టూడ్ అది రైట్ సైడ్ ఉంది నాకు. దెన్ ఐ స్టార్టెడ్ గోయింగ్ లెఫ్ట్ సైడ్ తీసుకొని స్ట్రైట్ నడుచుకుంటూ పోతాను. చేతిలో స్టిక్ ఉంటుంది కదా. దెన్ దేర్ వర్ 2 people. వన్ ఆన్ మై ఫ్రంట్. ఒక ముందు ఒక అంకుల్ ఉండే, వెనకాలేమో ఇంకొకటి ఎవడో మన ఏజ్ పోరగాడు ఒకడు ఉండే. ముందోడు రైట్ అన్నాడు రా, వెనకోడు లెఫ్ట్ అన్నాడు రా. ముందోడు ఎందుకు రైట్ అన్నాడు? వాని రైట్ మనకి లెఫ్ట్ కదరా. ఓకే, ఇట్ వాజ్ నాట్ ఎగ్జాక్ట్లీ అ మ్యాన్ హోల్ ఐ గెస్, బట్ ఇట్ వాజ్ స్మాల్ బిగ్ పడుల్ కైండ్ ఆఫ్ థింగ్. అందులో పడ్డారా నేను? ఓకే, అందులో పడ్డాను. అండ్ ట్రస్ట్ మీ, యు నో వాట్ హ్యాపెండ్. ఇద్దరు కూడా దే గాట్ యాంగ్రీ ఆన్ మీ. ఎందుకు? చెప్తున్నాం కదా, నీకు అర్థం కాదా? నేను లేచి నువ్వు సోషల్ క్లాస్కి వెళ్ళు, 6th లోనో 4th లోనో ఎప్పుడో నేర్పిస్తారు రైట్ లెఫ్ట్ ఏంది, ట్రాఫిక్లో ఉన్నప్పుడు నువ్వు ఎట్లా రైట్ హ్యాండ్ పెట్టాలి, లెఫ్ట్ హ్యాండ్ పెట్టాలి, ఎటు సైడ్ నడవాలి, ఇవన్నీ చెప్తారు. వెళ్ళి అది నేర్చుకో అంకుల్, నీకు దండం పెడుతున్నాను. మీరు నా మానాన్న నేను పోతుండే, నా మానాన్న నేను మాడిపోయిన మసాలా దోశ తింటుండే, రైట్ అని ఒకడు లెఫ్ట్ అని ఒకడు. సో రైనీ సీజన్లో అట్లాంటివి జరుగుతాయి. ఫ్రమ్ యాక్సెసిబిలిటీ పాయింట్ ఆఫ్ వ్యూ ఆల్సో ఇట్ ఈస్ వెరీ సాడ్ బికాస్ ఆఫ్ ద పువర్ రోడ్స్ అండ్ ఆల్ ఆఫ్ దాట్. అండ్ జస్ట్ ఇది చాలా అన్ఎక్స్ప్లికబుల్. ఓకే, ఇఫ్ నీకు కనిపించకపోతే నీకు అర్థమవుతుంది. బట్ నార్మల్గా ఉన్న వాళ్ళకి, ఐ మీన్ సమ్మన్ హూ కెన్ సీ, ఎంతవరకు రిలేట్ అయితే నాకు తెలియదు. బట్ ద హోల్ ఫీలింగ్ ఆఫ్ బీయింగ్ వెట్ చాలా గలీజ్గా ఉంటుందిరా. తడి బట్టలతో అటు ఇటు నడుచుకుంటూ వెళ్తుంటే చాలా, అది వర్ణనాతీతమైన. గుళ్ళల్లో అక్కడ స్నానం చేసి ఒక 2-3 గంటలు అట్లే ఉంటుంది తెలుసా నీకు? నేను వెళ్ళాను, అందుకే ఐఎమ్ వెరీ హ్యాపీ దట్ దిస్ ఇస్ వన్ ఆఫ్ ద రీజన్స్. యా, అది నిజంగా ఎట్లా ఉంటుంది అంటే ఫీలింగ్ బాగుండదు అసలు. బట్ వై డోంట్ యు లైక్ సమ్మర్స్ దో రఘు? సమ్మర్ నాకు అంటే అదేమో అసలు వస్తుంటే అసలు ఏ పని చేయబుద్ధి కాదు, ప్రశాంతంగా ఉండదు. ఆ వెనక ముందు చెమట, అసలు అబ్బా అది వేరే ఉంటది. వేడి గాలి మళ్ళీ పైనుంచి. కాబట్టి ఈవినింగ్స్ కొన్నిసార్లు చాలా మంచిగా అనిపిస్తుంది. హైదరాబాద్ లో సమ్మర్ ఈవినింగ్స్ అనేటివి సెక్సియెస్ట్ ఈవినింగ్స్. ఆ గాలిలో సమ్మర్ ఈవినింగ్స్ లో సన్నగా ఒక గాలి తగులుతుందిరా. అందులో చాలా చాలా సరిగమలు ఉంటాయి. నీ పక్కనే మేఫిల్ బిర్యానీ వాసన. ఓకే, ఇది టచ్. దూరంగా హుస్సేన్ సాగర్ మురిక్కంపు. బేసిక్లీ
ఆ గాలిలో ఏదో ఉంటుంది. సో ఐ లైక్ సమ్మర్ ఈవినింగ్స్ అలాట్. ఐ లవ్ సమ్మర్స్. కొన్ని ఆ ఈవినింగ్స్ ఎందుకంటే కొన్ని ఆ నైట్ టైమ్స్ కూడా నేను ఊర్లో ఉన్నప్పుడు వీ యూస్ టు స్లీప్ అవుట్ సైడ్ అవర్ హోమ్. సో బయట మంచిగా మంచాలు వేసుకొని మాకు అప్పుడు ఫుల్ చెట్లు ఉండేవి, ఇంటి చుట్టూ చెట్లే ఉండేవి. అదో ఫీలింగ్ అసలు, అంటే ఫుల్ ఇట్లా గాలి వస్తా ఉంటే. నౌ దిస్ ఇస్ స్లోలీ గెటింగ్ ఇంటూ ద టెరిటరీ ఆఫ్ చాయ్ బిస్కెట్స్, దాబా కథలు, #90s కైండ్ ఆఫ్ పాడ్కాస్ట్. మస్తు ఉంటుండే అసలు. రైట్, వీల్ jump into the Goa experiences. So okay. I'll actually talk because I'm very excited because you have already seen beaches, like you have been to Marina Beach kada. You have been to Marina Beach. You had a good amount of fun there. But నాకు చిన్నప్పటి నుంచి ఏంటంటే కాకినాడలో చుట్టాలు ఉంటుండే. ఈ చాలాసార్లు నీకు చెప్పినా కానీ నాకు కాకినాడలో చుట్టాలు ఉంటుండే. వీ యూస్ టు గో వెరీ రెగ్యులర్లీ. మేము తణుకులో ఉంటుండే, ట్రైన్ ఎక్కితే కాకినాడ దిగిపోయేటోళ్ళం. సో పెద్ద ముచ్చట కాదు మాకు. కాకినాడ యూస్ టు బి అ వెరీ గుడ్ ప్లేస్ టు హ్యాంగ్ అవుట్. కాకినాడ హ్యాస్ అ బీచ్. సో అందరు చుట్టాలు వచ్చేటోరు, కజిన్స్ అందరు వచ్చేటోరు హాలిడేస్కి. అందరు పోయేటోరు ఆ బీచ్కి. నన్ను పోనిచ్చేటోరు కాదు, బికాజ్ నీకు కనిపించదు, అక్కడ పడిపోతావు అని చెప్పి. ఇంట్లో పెద్దోళ్ళు నన్ను పంపించేటోరు కాదు, బాబాయిలు, పిన్నులు, మామమ్మ కూడా పోయేడుతురా బాబు, బ్యాగ్ చదువుకొని చిన్న హ్యాండ్ బ్యాగ్ వేసుకొని మామమ్మ కూడా పోయాడు, నన్ను ఒక్కని ఇంట్లో వదిలిపెట్టి. సో నాకు ఎప్పుడు ఆపర్చునిటీ రాలేదు. అండ్ నాకు సంభవం బీచ్ అనేది పెద్ద ఇది అయిపోయింది, చూడాలి. సో వి డిడ్ ఇట్. అండ్ వెన్ వి డిడ్ ఇట్, ఇట్ వాజ్ లైక్, సో ఇది కూడా ఏంటంటే I already told you this, but beach is probably one of the most accessible things that nature has for people who cannot see. Okay. I'll tell you why. So beach has smell. Okay, it stinks. Beach has sound. Like ప్రపంచంలో నాకు టాప్ 5 సౌండ్స్ ఏంటంటే అందులో ఒకటి ఖచ్చితంగా వేవ్స్ క్రాషింగ్ సౌండ్ ఉంటుంది. సో బీచ్ హ్యాస్ సౌండ్. బీచ్ హ్యాస్ టేస్ట్ ఆల్సో. నీ నోట్లో నీళ్ళు పడ్డాయి అనుకో, నీ అమ్మ ఉప్పగా ఉంటాయి. ఓకే, బీచ్ హ్యాస్ టాక్టైల్ సెన్స్. నువ్వు చెప్పులిప్పేసి ఆ మెత్తటి ఇసుకలో నడుచుకుంటూ వెళ్ళి ఒక పాయింట్ వచ్చిన తర్వాత అక్కడ ఒక దగ్గర అట్లా నుంచుంటే నీ కాళ్ళ దగ్గరికి వేవ్స్ వచ్చి నీ కాళ్ళని గుద్ది నీ కాళ్ళ కింద ఇసుకనంతా తీసుకెళ్ళిపోయి మళ్ళీ వచ్చేటప్పుడు అదే ఇసుకని నీ కాళ్ళ కింద మళ్ళీ చేర్చేసి ఈ టాక్టైల్ ఫీలింగ్. సో బీచ్ అనేది సగం కాళ్ళు అందులో మునిగిపోయి సగం కొంచెం సేపటికి ఇట్లా నీ కాళ్ళ చుట్టూ ఇట్లా ఒక పెద్ద ఇసుక మౌంట్ ఉంటుంది అనమాట ఇట్లా. సో I think mountains and all of that is cool. I will talk about it when we visit mountains. ఇప్పుడు నేను హంపీకి వెళ్ళకుండా హంపీ ఇవ్వలేను. సో ఐ థింక్ బట్ ఫర్ మీ అది చాలా సీక్రెట్ ఎక్స్పీరియన్స్ బీచెస్ అనేది. యూ టాక్ అబౌట్ నేచర్ అండ్ ఆల్ ఆఫ్ దట్. ఐ థింక్ one of the most sacred things that nature kept for people who cannot see is beaches. What is your take on it, man? లైక్ నాకు అంటే ఎప్పటి నుంచో అది ఉంటుండే, బీచ్ అంటే అసలు ఎట్లుంటుంది, అసలు అది ఏం జరిగింది, అసలు ఎందుకు బీచ్. నేను అసలు బేసిక్గా అదేంటో కూడా తెలుసుకోకుండా వెళ్ళా. సో విత్ కపుల్ ఆఫ్ మై ఫ్రెండ్స్, లైక్ ఆబ్వియస్లీ జస్ట్ వాంట్ ఐమ్ సారీ బట్ జనరల్ గా ఏంటంటే నీకు బీచ్ తెలియకపోయినా, అంటే ఇప్పుడు బీచ్ కి వెళ్ళకపోయినా కనిపించేటోళ్ళు సినిమాలో చూసుంటారు. కొన్ని సినిమాలో హోల్ ఫిల్మ్ సాగర తీరాన ఉంటుందిగా, అదే మన జల జల జలపాతం నువ్వు టైప్ లో. సో బేసిక్లీ యూ హ్యావ్ సమ్ కైండ్ ఆఫ్ ఇది నువ్వు ఆల్రెడీ చూసేసి ఉంటావు. ఇట్లా గూగుల్లో కూడా చూస్తే ఫోటోలు అవన్నీ ఉంటాయి, మనకు అవేం లేవు అసలు. యూ గో, దట్స్ వాట్. నేను నా ఫస్ట్ టైం కూడా when we were walking to that Candlem beach, మనకి do you remember ఇట్లా మనం డెస్పరేట్ గా ఏంటి సౌండ్ వినిపించట్లేదు, సౌండ్ రావట్లేదు. సో వీ హ్యాడ్ నో ఐడియా, రైట్? ఫస్ట్ టైం వెళ్ళినప్పుడు నో ఐడియా వాట్స్ ఎవర్ యాజ్ టు హౌ ఇట్ మైట్ పోయి తెలుసుకోదాం అన్న అంతనే వెళ్ళినాం. అంటే ఎట్లా అదే సిచ్యువేషన్ క్రియేట్ అయింది. అండ్ ఫస్ట్ థింగ్ హ్యాపెండ్ వాజ్ ఫర్ మీ, వెళ్తుంటే ఓకే ఇంకా బీచ్ అనేది ఏంటి అన్నప్పుడు నవ్ వి హావ్ ఎంటర్డ్ బీచ్ అని ఎవరో చెప్తుండే పక్క నుంచి. ఓకే ఏంటి అని చూస్తే అసలు ఇసుక మెత్తగా తగులుతుంది, ఇట్లా ఫుల్ కాళ్ళన్నీ అందులో ఇట్లా కూరుకుపోతున్నాయి. అసలు ఆ ఫీలింగ్ వేరే ఉంది. వచ్చేటప్పుడు చిరాకేసింది తడితో కానీ, బట్ పోయేటప్పుడు సో అట్లా అదొక ఫీలింగ్. అంటే ఫస్ట్ నాకు బీచ్ అంటే ఫస్ట్ అర్థమైంది, ఓకే ఇక్కడ సూపర్, ఇట్లా అసలు అది అన్ఎక్స్పెక్టెడ్, అసలు ఇట్లా మెత్తగా ఇట్లా ఇసుకుంటుంది అని. దెన్ పోయిన తర్వాత అసలు ఇట్లా
ఒక్క మంచి థింగ్ జరిగింది ఏంటంటే ఐ వాజ్ విత్ మై ఫ్రెండ్స్. ఆబ్వియస్లీ ఫ్యామిలీతో కానీ ఎవరితో ఉండున్నా అంటే దేర్ మైండ్స్ ఆర్ సెటప్ ఇన్ సచ్ ఎ వే దట్ దే ఆర్ స్కేర్డ్. నీకు ఇంతకుముందు ఆ ఎక్స్పీరియన్స్ ఉన్నట్టు దే స్కేర్డ్ టు ఎక్స్పోజ్ us to నేచర్ ఇన్ జనరల్. బట్ ఫ్రెండ్స్ కాబట్టి ఆమె నేను కొంచెం లోపలికి వెళ్ళాను, కొంచెం కాలు వరకు వేవ్స్ వచ్చే తర్వాత కొంచెం ముందుకు వెళ్తుంటే ఐ నో దట్ ఐ హ్యావ్ నవ్ దిస్ ఫ్రీడమ్ టు ఎక్స్ప్లోర్ వాట్ డస్ ఇట్ ఇంటైల్ ఫర్ మీ. సో అవి ఇట్లా ఫుల్ వేవ్స్ ఇట్లా వచ్చి తాకుతుంటే అది వేరే ఫీలింగ్. అంటే నాకు అసలు అక్కడి నుంచి రాబోద్ది కాలేదు. నేను నీతో కూడా అంటుండే కదా ఐ బీ హియర్ లైక్ అది ఏందో దాన్ని ఎక్స్ప్లెయిన్ చేయడానికి కూడా రావట్లేదు కానీ బట్ ఇంకా అక్కడే ఉండాలనిపించింది. నాకైతే చాలా సూపర్ అనిపించింది. ఏదో అదొక డిఫరెంట్ వరల్డ్ అంతే. నువ్వు అన్నట్టు ఆ బ్రీజ్ కూడా అసలు మేమైతే ఫుల్ ఎక్సైట్ అవుతుండే. ఇట్లా రెండు వేవ్స్ కొలైడ్ అవుతుంటే ఆ సౌండ్ కానీ అసలు ఆడిటరీ ఎక్స్పీరియన్స్ ఆఫ్ ఇట్ వాస్ మైండ్ బాగ్లింగ్. గాష్. సో అదే ఐ థింక్ మన ఇద్దరు ఎక్స్పీరియన్సెస్తో రియలైజ్డ్ దట్ ఆల్సో ఐ వాస్ థింకింగ్ అబౌట్ సమ్ అదర్ ఎక్స్పీరియన్సెస్ ఆఫ్ మై లైఫ్. యూ కెన్ కరెక్ట్ మీ, లైక్ ఇఫ్ యూ కెన్ యాడ్ చిప్ ఇన్. ఐ థింక్ నేచర్ by itself is very welcoming, right? It doesn't exclude people. It has a lot of, even if it is mountain, even if it is pure viewpoint ra Raghu, oka daggara oka trek daggara oka viewpoint aina kuda it has a lot of other things to give you. It has that early morning trek chesnam anuko Raghu, early morning ippudu oka chinna trek cheste you have that birds chirping, ఆ పక్షులు అరుస్తాయి కింద. అప్పుడప్పుడే ఇంకా నైట్ అంతా ఎంజాయ్ చేసి మళ్ళీ బొక్కల్లోకి పోతున్న చిన్న చిన్న పురుగులు ఉంటాయి, క్రికెట్స్ అవి వాటి సౌండ్లు వస్తూ ఉంటాయి. సో it doesn't limit you, it doesn't let you say it doesn't say that this is only for people who can see it, okay, right? But obviously it has its own danger. But trekking lu atlanti chesinappudu లేదా బీచ్ కి అట్లా పోయినప్పుడు లేదా it has some inherent challenges, some dangers to it కదా. So I think దాని వల్ల మెనీ ఆఫ్ ద పీపుల్, పేరెంట్స్, ఇప్పుడు మా వాళ్ళు కూడా మా అమ్మమ్మ కానీ వీళ్ళందరూ దే ఆల్వేస్ యూస్ టు బి వెరీ స్కేర్డ్, రైట్? ఈవిన్ ఎందుకు లేడ తీసుకోవడం. ఇప్పుడు పార్క్ ఇప్పుడు పిక్నిక్ కి పోయేటోళ్ళం రా. పిక్నిక్ అంటే ఊరు పక్కన తోటలు ఉండేటివి, అక్కడ పోయేటోళ్ళం. దాని దగ్గర కూర్చోబెట్టేటోరు రా, లేస్తే ఎప్పుడు జరుగుతూ ఉంటుంది, లేస్తే నేను ఎందుకు వచ్చిన ఇడికి, నేను ఇంట్లో ఉంటే నేను టీవీ పెట్టుకొని స్టార్ మహిళ చూసుకుంటుండే నేను. ఎగ్జాక్ట్లీ మరి లైక్ అంటే ఆడికి పోయింది దాన్ని ఫీల్ అవ్వడానికి, లేకపోతే అక్కడ ఎంజాయ్ చేయడానికి, అండ్ యూ జస్ట్ మేడ్ టు సిట్ అవుట్ దేర్. అంటే somehow I feel parents of blind and visually impaired need to be a little more open in terms of they should let people they should let their children there who are visually impaired and blind they should let them explore కొంచెం. of course నువ్వు వెళ్ళి అక్కడ ఇట్లా సాక్రటిస్ లాగా నీటిలో పడేసి ఈత నేర్చుకో అనుడు కాదు. నువ్వు అట్లీస్ట్ వాళ్ళకి ఆ ఎక్స్పీరియన్స్ ఇవ్వడానికి నువ్వు ట్రై చేయాలి. హోల్డ్ దేర్ హ్యాండ్స్, బీ విత్ దెమ్, explain them. So I think when someone is going out, if you're going out on a picnic or a trek or to any place on a trip with your friends, if you have a visually impaired in your group, it will be a great thing. It will be a great thing if you can explain us. కొంచెం చిన్నగా అట్లా డిస్క్రైబ్ చేయండి. అక్కడ దూరంగా ఒక చిన్న రాయి ఉంది, ఆ రాయి మీద ఇది ఉంది, ఏదో నీ బేసిక్ నీ ట్రై చేయరా బై, ట్రై. అండ్ సో when you're talking this I'm reminded by something. So బేసికలీ అంటే ఇప్పుడు వాళ్ళకి ఇప్పుడు పీపుల్ హూ క్యాన్ సీ దే హ్యావ్ దిస్ ఫియర్స్. అది ఏమవుతుంది అంటే చిన్నప్పటి నుంచి అదే ఎన్వైరన్మెంట్లో పెరిగి కూడా నాకు కూడా అది ఉంటుండే. అంటే ఐ వాజ్ నాట్ ఏబుల్ టు థింక్, ఎక్స్ప్లోర్ చేయాలని ఉన్నా కూడా ఆ ఎన్వైరన్మెంట్లో ఉన్నాం కాబట్టి. ఇంకా ఏదైనా ఇప్పుడు సపోజ్ ఐ విల్ టెల్ యూ దట్ ఎగ్జాంపుల్ ఆఫ్ వెన్ వీ డిడ్ దట్ హై రాక్స్ ట్రిప్ హెచ్సియూలో. సో హై రాక్స్ అంటే హెచ్సియూలో మామూలుగా చాలా ప్లేసెస్ ఉంటాయి. అందులో ఇదంటే చాలా మౌంటైన్ లాగా ఉంటది, అంత పెద్ద ఉండదు. వన్ రాక్ విచ్ ఇస్ వెరీ హ్యూజ్, సో యూ కెన్ డూ లైక్ స్మాల్ ట్రెక్కింగ్ లాగా చేయొచ్చు. సో కొంచెం అక్కడ చాలా పెద్ద మాట, బట్ ప్రాబ్లీ నాకు ట్రెక్కింగ్ చేసినంత పని అయింది. సో వీ హావ్ డన్ అన్ ఈవెంట్. అక్కడ ఏంటంటే మామూలుగా సైటెడ్ ఫ్రెండ్స్ని ఇచ్చి విజువల్ ఇంపైర్డ్ కూడా తీసుకొని, అండ్ వీ హావ్ టేకెన్ ఆల్ ఆఫ్ దెమ్ టు దాట్ టాప్. అసలు అంతకుముందు వెళ్ళలేదు, తెలీదు. అది మా పాయింట్ ఆఫ్ వ్యూ కాదు, కానీ ఇంతవరకు అసలు నాకు ఆ థాట్ రాలేదు. అట్లా ఎక్కొచ్చు, అంత అడ్వెంచర్, అదొక అడ్వెంచరే నాకు, అలా చేయొచ్చు అనేది. దెన్ దాట్ రియలీ బ్రోక్ దిస్ థింగ్. ఓకే, గోయింగ్ బియాండ్ దాట్ బౌండరీస్ అని.
అండ్ because we are I think somehow conditioned to think like that. మనం మాట వెళ్ళకూడదు, అంత రిస్క్ చేయకూడదు, మనకు కనిపించదు. అది ఏమవుతుందంటే ఎప్పుడైనా నీ ఫ్రెండ్స్ ఒకవేళ అడిగినా వి హెసిటేట్, ఐ యూస్ టు హెసిటేట్, ఎందుకంటే మళ్ళీ వీళ్ళకి బర్డెన్ అయిపోతుందో ఏమో, లేకపోతే ఐ హావ్ నెవర్ ట్రైడ్, దిస్ ఇస్ నాట్ ఇన్ మై థింగ్ టు డూ, నా కండిషన్ లో లేదేమో అని. ఇప్పుడు నేను చెప్తాను మై ఫ్రెండ్స్ కి, వాళ్ళు ఎప్పుడైనా ఎటన్నా వెళ్దామంటే ఎస్ అంటాను నేను. మేబీ నేను కొంచెం స్ట్రాంగ్ గా ఎస్ అంటే దాట్ ఆల్సో గివ్స్ దెమ్. అండ్ ఆల్సో ప్రాబబ్లీ నేను కూడా కొన్నిసార్లు చేసిన తప్పేందంటే, నేను మొహమాటం కొద్ది అడిగేటోని కాదు. ఎందుకు పాపం వాళ్ళ మా నాన్న వాళ్ళు ఏదైనా చేస్తున్నారు, వాళ్ళు వావ్ వావ్ అని ఇట్లా ఫోటోలు దిగుతూ ఉంటారు. మనం వాళ్ళు వెళ్ళి ఒరే ఒరే సూర్యుడు లాగా ఎందుకు ముందు ఏముందిరా అని అడిగి ఎందుకు. సో ఆ ఇన్హిబిషన్ అనేది కొంచెం, ఎందుకంటే అదే నాకు అది పర్సనల్ ప్రాబ్లమ్ విత్ బోత్ ఆఫ్ us have. సో ఆ ఇన్హిబిషన్ కొంచెం పోగొట్టుకొని నేను కూడా అడగడం స్టార్ట్ చేసినాక వాళ్ళు కూడా కొంచెం ట్రై చేసారు, మొహమాటం కొద్దో ఎట్లయినా సరే. దే ఆల్సో స్టార్టెడ్ ట్రయింగ్ టు గివ్ మీ generic description of how the place is looking like. ఇప్పుడు వాళ్ళు వెళ్తే ఏంటంటే నవ్ దే హ్యావ్ దిస్ ఎక్స్పోజర్. ఇప్పుడు ఎక్కడ ఉంటే ఇక్కడ ముందు అది ఉంది, ఇది ఉంది, లేకపోతే రాక్ ఉంది, దే విల్ మేక్ మీ టు టచ్ అండ్ ఫీల్. అప్పుడు ఐ కెన్ కంప్లీట్లీ ఫీల్ వాట్ ఎగ్జాక్ట్లీ దే ఆర్ ఎంజాయింగ్. కరెక్ట్. అది ఏంటంటే మనం లాస్ట్ ఎపిసోడ్ లో చెప్పినట్టు కూడా ఇంటరాక్షన్, దట్ ఇంటరాక్షన్ కీప్స్ ఎవ్రీథింగ్ గోయింగ్. ఒక్క రోజులో అయిపోదు, బట్ take some time, take some effort from both the ends. If you want to end this podcast, Raghu, what is your end this thing? Nature is for everybody is what I want to say. Yeah, nature is for everybody. That should be the whole takeaway of this episode. So on that note, thank you so much for giving your time for this episode. We have talked about various things, but everything from the lens of someone who cannot see. Thank you so much for the time you have given. If you have come ikkada daaka vachirante, it means a lot. Your time is valuable. Thanks so much for spending your time on this podcast. Follow our social handles, kinda show notes lo, description lo you'll have our social handles also. Follow, and if you wish to join the team, if you wish to help us in any way, audio editing and all of that, please reach out to us, kinda unnadi details. And if you wish to buy a coffee or a condom or a samosa, my UPI ID కూడా కింద ఉంది. ప్లీజ్ డొనేట్ టు దిస్ ప్రాజెక్ట్ ఆఫ్ Sariggaa Choodu by the Beyond Forum. We'll meet you in the next episode. We have very interesting episodes lined up. On that note, signing off, this is Uma. Chalo, this is Raghu. Bye. We'll meet you in the next episode. Bye.